আল্লাহু আকবার। তকবির উগ্গা দি ইমাম সাব, আর উগ্গা তকবির দি আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার। চতুর্থ তকবির দনর ফর, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। ইমাম সাব যেত্তে জানাজার নামাজত সালাম ফিরাই ফেলাইয়ে, সালাম ফিরানোর ফর মাইয়ত ইবাল্লাই দোয়া গরিল, দোয়া গরানোর ফরে মাইয়ত ইবা লইনে ওই এলাকার মুসল্লিয়ানে কেরাম, আকারেব অল, আত্মীয় স্বজন অল, ওই লাশ ইবা লইনে কবরস্থানর মধ্যে যার। কারণ আঁর নবী হাদিসে পাকত হদ্দে, হনো মানুষ যদি জানাজার নামাজ আদায় গরে দে অয়, আল্লাহ রাব্বুল আলামিন ওই মানুষ ইবারে বলে এক উহুদ পরিমাণর সওয়াব দান গরিবো। আর যদি ওই মানুষ ইবারে, ওই আল্লাহর বান্দা বান্দিনি ইবারে দাফন গরন ফইজ্জন্ত কবরস্থানত অপেক্ষা গরে দে অয়, আল্লাহ রাব্বুল আলামিন দুই উহুদ পরিমাণর সওয়াব দান গরিবো। ডঁর গরি ফরন সুবহানাল্লাহ। ওই মাইয়্যাফোয়া ইবা যেত্তে মারা গিয়ে, জানাজার নামাজ আদায় গরনর ফর কবরস্থানত যেত্তে লই গিয়ে দাফন গরিবাল্লাই, ইতারার উয়ারে ওই কাফন চুর ইবা কবরস্থানত গিয়ে, ইবা হনো সওয়াবল্লাই গিয়ে দে ন, পজিশন চাইবাল্লাই, কিভাবে কাফন ইয়ান চুরি গরা যায়, ইয়ান কিভাবে চুরি গরা যায়, ইয়ান চাইবাল্লাই গিয়ে। মাইয়্যাফোয়া ইবা যেত্তে ইতারা কবরর মধ্যে লামার, নেককার মানুষ অল যেত্তে লামিল, লামানোর ফর মহিলা ইবারে কবরর মধ্যে শোয়াই দের, বিসমিল্লাহি ওয়া আলা মিল্লাতি রাসূলিল্লাহ। এই দোয়া ফরিয়ানে যেত্তে কবরর মধ্যে রাখে দে, হনো মানুষ যদি ইবার মা, ইবার বাপ, হনো বান্দা বান্দিনিরে যেত্তে কবরর ভিতর বিসমিল্লাহি ওয়া আলা মিল্লাতি রাসূলিল্লাহ হইনে কবরর ভিতর রাহে দে অয়, আল্লাহ রাব্বুল আলামিন আঁর নবীর মিল্লাতর উঅর রাখনর কারণে, এই দোয়া ইবা ফরনর কারণে 40 বছর ফইজ্জন্ত ওই মাইয়ত ইবার কবরর আজাব মাফ গরি দিবো। শুধু আজাব মাফ গরিবো দে ন, ওই কবর ইবারে বলে বিসমিল্লাহি ওয়া আলা মিল্লাতি রাসূলিল্লাহ হইনে রাখিলে, ওই দোয়ার উসিলায় ওই কবরর মাইয়ত ইবার কবর ইবা আল্লাহ 40 বছর ফইজ্জন্ত আলোকিত গরি দিবো। শুধু তাই নয়, ওই মাইয়ত ইবার কবররে দোয়া ইবা ফরানোর কারণে 40 বছর ফইজ্জন্ত ছোড জনত্তুন বাঁচাইনে কবর ইবারে বলে আল্লাহ প্রশস্ত গরি দিবো। ডঁর গরি ফরন সুবহানাল্লাহ। ওই মাইয়ত ইবারে দাফন গরনর ফর মানুষ বেগ্গুন যেত্তে গিয়ে, রাতিয়া যেত্তে গভীর রাত, মধ্যরাত, গভীর রাতিয়া ইস্তিরিরে হদ্দে ওই কাফন চুর ইবা, এ আঁর ইস্তিরি, এক্কানা গরি তাড়াতাড়ি আঁরে এক্কানা শিক্ষা দঅ, আঁই যাইনে ওই কাফনর কাফর ইয়ান আঁই টানি আইন্নুম। আঁই কাফনর কাফন ইয়ান, এ আঁর ইস্তিরি, তুঁই যুদি আঁরে হনকিন ন দঅ দে অয়, কাফন চুরি গরিবাল্লাই সহযোগিতা ন গরো দে অয়, আঁই তোঁয়ারে এই মুহূর্তে হত্যা গরিবুম। এন যেত্তে হইয়ে, বউয়ে বলে তাড়াতাড়ি সরঞ্জাম বেগ্গিন দি ফেলাইয়ে। ইন দনর ফরে গভীর রাতিয়া কবরস্থানর মধ্যে ওই কাফন চুর ইবা গেইয়ে, যাইনে বলে কবর ইবা খোঁড়া আরম্ভ গরি দিয়ে, খনন গরা আরম্ভ গরি দিয়ে। আতিক্কা মিক্কা কবর খনন গইত্তে গইত্তে ফুরা কবরর ফাড় উগ্গা ভাঁই গেইয়ে। কাফন চুরে হদ্দে, আঁই আর শিক দি কিল্লাই টাইনতাম, আঁই শিক দি টাননর দরহার কি? আঁই ডাইরেক্ট আত দিয়েনে টানিয়েনে ফুরা কাফনর কাপড় খুলি লইয়ুম। ওই কাফন চুর ইবা গভীর রাতিয়া যেত্তে কবর খনন গরি, কাফনর হঅর যেত্তে কাফনর কড় যেত্তে টানা আরম্ভ গরি দিয়ে, আতিক্কা মিক্কা কবরর ভিতরত্তুন উগ্গা আওয়াজ আইস্যে, আওয়াজ আইস্যে দে, ইয়া আইয়ুহান নাব্বাশ, এই কাফন চুর, অ ভাই, অনে আর অনে একজন আল্লাহ ক্ষমা গরি দিয়ে দে, আল্লাহ ক্ষমা গরি দিয়ে দে। এইল্লে নেককার ফুরুষ এক্কানে, আর উগ্গা ক্ষমা গরি দিয়া গেইয়ে দে নেককার মহিলার কাফনর হঅর ধরিয়েনে টানিত ফারে, ডঁর গরি ফরন সুবহানাল্লাহ। এন যেত্তে হইয়ে, আতিক্কা মিক্কা বলে কাফন চুর ইবাত্তে ভিতরে ডরাই গিয়ে। অ বউত, আঁর জীবনত বউত কাফন চুরি গরি গিয়ি। এইল্লে তো হনদিন কবরর ভিতরত্তুন আঁই আওয়াজ ন উনিলাম। অবনাতে ডরাই গেল গই। তাড়াতাড়ি বলে কবরত্তুন দূরে সরে আইয়েনে হদ্দে, অ বইন, আঁই তোঁয়ার হতা ন বুঝিলাম। আল্লাহ তুঁই দে নেককার, তোঁয়ারে আল্লাহ ক্ষমা গরি দিয়ে দে বুঝিলাম। অ বইন, আঁই তো বদকার, সিয়াকার, আঁত্তুন বড় জালেম আর দুনিয়ার মধ্যে নাই। অ ভাই, আল্লাহ আঁরে কেনে ক্ষমা গরি দিয়ে আঁত্তুন বুঝন ন আইয়ের। ওই মহিলা ইবা হদ্দে, ও ভাই কাফন চুর, অ ভাই, আঁই নেককার আছিলাম দে তল্লাই আঁই মহিলার, আঁই জানাজার মাঠত যেদুক্কুন মানুষ আইস্যে, আল্লাহ মহিলার উছিলায় বেগ্গুনর গুনাহ ক্ষমা গরি দিয়ে, ডঁর গরি ফরন সুবহানাল্লাহ। তইলে ইবা হদ্দে বইন, আঁত্তু বুঝন ন আইয়ের, আঁই তো বড় বদকার, আঁই তো জালেম, আঁই এন ফাফ হাজ গরি দি, মানুষর কবরর ভিতরত্তুন কাফন ফইয্যন্ত টানি লই ফেলের। আল্লাহ তো আঁরে ক্ষমা গরিবার হতা ন। অ বইন, আঁরে কেন আল্লাহ ক্ষমা গরিল, আঁরে কেন বুঝাই দঅ। মহিলা ইবা হদ্দে, ভাই, আঁই নেককার আছিলাম দে তল্লাই শত শত হাজার হাজার মানুষ এন্ডে উপস্থিত অইয়ে দে, ইতারার গুনাহ আল্লাহ মাফ গরি দিয়ে। তুঁই কাফন চুর কোনার মধ্যে থিয়াই থাইক্কো। আল্লাহ হদ্দে, আঁই হাজার হাজার মাইনষর গুনাহ মাফ গরি দি মহিলা ইবার উছিলায়। তুই উগ্গা কাফন চুরর গুনাহ মাফ গইল্লি। আঁই আল্লাহ তে কিয়া বাজি বুঝা তোর গুনাহ মাফ গরি দিলাম। ডঁর গরি ফরন সুবহানাল্লাহ। ওই মানুষ ইবা হদ্দে, ওই কাফন চুর ইবা হদ্দে, অ বইন, আঁর আল্লাহ এত বড় দয়াবান দে আঁই হইত ন ফারি, রহমান দে আঁই হইত ন ফারি। অ বইন, আল্লাহ যেত্তে আঁর গুনাহ ক্ষমা গরি দিয়ে বুলি হঅর, তোঁয়ারে সাক্ষী রাখিয়েনে আঁই হইদ্দে আজিয়েত্তুন এই হাম ইগিন আর গইত্তাম ন, চুরি গইত্তাম ন, পাঁচ ওয়াক্ত নামাজ আদায় গরিগুম, বাকি জীবন্নান বউ ফোয়া লইয়েনে তোঁয়ার মতো আল্লাহর ইবাদতর মধ্যে জিন্দেগিয়ান হাডাই দিয়ুম। ডঁর গরি ফরন।